హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ శివరామ్ యాదవ్ అండ్ వెల్కమ్ టు Nuzvid టెక్ ఎక్స్పీ. ఫ్రెండ్స్, ఈ వీడియోలో మీకు నేను అమెజాన్ బ్రాండ్ నుంచి తెప్పించినటువంటి వైర్డ్ ఇయర్ ఫోన్స్ని అన్బాక్సింగ్ చేస్తానండి. ఇవి నాకు కేవలం 109 రూపీస్ పడ్డాయండి. యాక్చువల్గా అయితే దీన్ని నేను కవర్లో తీయాలి, కాకపోతే మా ఫ్రెండ్స్ కోసం ఒక 4-5 ఐటమ్స్ ఆర్డర్ పెట్టాను అనమాట. వాళ్ళు కంపెనీ వాళ్ళు వాటిల్లో ఇది పెట్టి పంపించేశారు, సపరేట్గా పంపిస్తారేమో అనుకున్నాను. ఎనీహౌ, ఇప్పుడు నేను ఈ యొక్క ప్రోడక్ట్ని మీ ముందే ఓపెన్ చేసి దీని యొక్క క్వాలిటీ ఎలా ఉంది, అట్లాగే ఈ యొక్క ప్రైస్కి ఇది వర్తబులా కాదా, రెగ్యులర్ టైమ్స్లో దీని కాస్ట్ 299, 399 వరకు కూడా ఉంటుందండి. ఈ రిపబ్లిక్ డే సేల్ సందర్భంగా కేవలం 109 రూపీస్కి వచ్చిందనమాట. మరి ఈ ఇయర్ ఫోన్స్ని ఓపెన్ చేసి అట్లాగే ఆడియో టెస్ట్ కూడా చేద్దామండి. ఈ ప్రైస్కి ఇది వర్తబులా కాదా, అట్లాగే ఎంత రేట్లో కొనొచ్చు అన్నది కూడా మీకు నేను చెప్తాను. ఓకే, ఇక లేట్ చేయకుండా దీన్ని ఇప్పుడే ఓపెన్ చేసేద్దామండి. నేను మీ ముందే ఇక్కడ సీల్ ఓపెన్ చేస్తున్నానండి. మొత్తంగా అయితే అమెజాన్ వాళ్ళు వైర్డ్ ఇయర్ ఫోన్స్ ఎప్పుడు ఈ టైప్ ప్యాకింగ్లోనే వస్తాయండి. ఎందుకంటే నేను ఇంతకుముందు అమెజాన్ వాళ్ళది ఒక ఇయర్ ఫోన్స్ అన్బాక్స్ చేశాను, అది కూడా సేమ్ ఇలాంటి బాక్స్లోనే వచ్చిందనమాట. మొత్తం బ్లాక్ కలర్ బాక్స్లో వచ్చిందనమాట అండి ఇయర్ ఫోన్స్. దీంట్లో ఇంకేమీ లేవు. మొత్తంగా చూస్తే ఇదండి. వావ్, ప్లాస్టిక్ ర్యాపర్లో మధ్యలో పెట్టి ఇట్లా ఇయర్ ఫోన్స్ వచ్చినాయి అనమాట. ఇయర్ ఫోన్స్ వచ్చేసి దీంతోపాటు ఇంకేదో బాక్స్ ఇచ్చాడండి. ఐ థింక్ ఇవి ఎక్స్ట్రా ఇయర్ టిప్స్ అండి. అమెజాన్ వాళ్ళు ఏదైనా వాళ్ళ యొక్క ప్యాకింగ్ మాత్రం సూపర్ అని చెప్పాలి. దీంట్లో ఒక 2 pairs ఇచ్చారండి ఎక్స్ట్రా. జనరల్గా ఎవరైనా ప్లాస్టిక్ కవర్లో పెట్టిస్తారు, వీళ్ళు మేబీ ప్లాస్టిక్ని అవాయిడ్ చేద్దామన్న ఉద్దేశంతో ఇలాగా పెట్టుండొచ్చు. ఓకే, ఇయర్ ఫోన్స్లో 10mm డ్రైవర్ వాడారండి ఫర్ ఎక్స్ట్రా బేస్ అంటున్నారు. మరి చూద్దాం. ఇప్పుడు ఇయర్ ఫోన్స్ చూస్తే మాత్రం లుక్ పరంగా అయితే చాలా బాగుంది. బ్లాక్ కలర్ ట్యాంగిల్ ఫ్రీ వైర్ అండి. వైర్ కూడా చాలా మందంగా ఉంది. అయితే ఇక్కడ ఇయర్ ఫోన్స్కి ఇచ్చినటువంటి వైర్ క్వాలిటీ అయితే బాగాలేదు. ఇది కొంచెం మంచిగా ఇచ్చుంటే బాగుండేది, ఎందుకంటే ఇవి కొన్నాళ్ళు అయిన తర్వాత ఈ టైప్ వైర్ అయితే సాగిపోతుంది. ఇక్కడ మైక్ ఇచ్చారు, ఆన్ అండ్ ఆఫ్. ఇక్కడే మరి సాంగ్స్ ప్లే పాజ్ ఎలా చేయాలి, మైక్ సిస్టమ్ ఇచ్చారండి. ఇంతే, జస్ట్ ఆన్ అండ్ ఆఫ్ మాత్రం ఇచ్చారు మైక్. ఓవరాల్గా ఇయర్ ఫోన్స్ అయితే ఇది. నాకైతే దీని యొక్క బిల్డ్ క్వాలిటీ బాగుంది. కాకపోతే ఇక్కడ గోల్డ్ ప్లేటెడ్ ఇవ్వలేదండి, స్టీల్ ప్లేటెడ్ 3.5mm జాక్ ఇచ్చారు. ఓవరాల్గా అయితే ఇయర్ ఫోన్స్ యొక్క బిల్డ్ క్వాలిటీ అయితే చాలా బాగుంది. ఇవి ప్లాస్టిక్ కాదండి, మెటల్. ఇవి మెటల్ ఇయర్ ఫోన్స్ బ్యాక్ సైడ్. నాకైతే ఈ సౌండ్ వింటున్నారుగా ఎలా ఉంది, మెటల్ ఇయర్ ఫోన్స్ సౌండ్ ఇది. ఓవరాల్గా ఇయర్ ఫోన్స్ చెవిలో ఒకసారి పెట్టుకుని చూస్తాను, లెఫ్ట్ ఏది రైట్ ఏది అనేది ఒకసారి చెక్ చేసి. ఎక్స్ట్రా 2 pairs ఇయర్ టిప్స్ ఇచ్చారు కాబట్టి మీకు ఏది సెట్ అవుతుందో ఆ ప్రకారం చూసుకోండి. నాకైతే అక్కడ లెఫ్ట్ అండ్ రైట్ అని అయితే ఏం కనపడలేదండి. ఇయర్ ఫోన్స్ అయితే చాలా కంఫర్ట్గా చెవిలో ఫిట్ అయిపోయానండి. చూస్తున్నారు కదండి, చాలా పర్ఫెక్ట్గా సెట్ అయిపోయినాయి. అస్సలు ఎక్కడ పడిపోయే పరిస్థితి అయితే లేదు. ఓవరాల్గా అయితే ఇది. ఇప్పుడు ఈ ఇయర్ ఫోన్స్ నేను కాసేపు సౌండ్ విని దీని యొక్క ఆడియో క్వాలిటీ ఏంటి అనేది కూడా చెప్తాను. ఫ్రెండ్స్, ఇక ఈ అమెజాన్ బ్రాండ్ వైర్డ్ ఇయర్ ఫోన్స్ని నేను ఒక దగ్గర 2 hours పాటు పాటలు విన్నానండి. నాకైతే దీని యొక్క ఆడియో క్వాలిటీ అస్సలు నచ్చలేదు అనమాట. ఓవరాల్గా ఏదో ఒక ప్లాట్ఫామ్ మీద అమ్మేటటువంటి వైర్డ్ ఇయర్ ఫోన్స్ ఉంటాయి చూడండి, ఆ టైప్ ఆడియో క్వాలిటీ అనమాట. మెటల్ ఇయర్ ఫోన్స్ 10.mm డ్రైవర్ ఇచ్చాడు కదా, ఏదో పొడి చేస్తాడు అనుకున్నా కానివ్వండి, నాకైతే అస్సలు నచ్చలేదు. ఓవరాల్గా దీన్ని అయితే నేను కొనొద్దు అనే ప్రిఫర్ చేస్తాను. నాకైతే దీని యొక్క ఆడియో క్వాలిటీ అస్సలు నచ్చలేదండి. వాల్యూమ్ చాలా డౌన్లో వస్తుంది, అట్లాగే బేస్ కూడా అస్సలు లేదండి. నాకైతే దీని యొక్క బిల్డ్ క్వాలిటీ అయితే నచ్చింది కానివ్వండి, ఏదో ఆన్లైన్ క్లాసులు వినడానికైతే ఈ ఇయర్ ఫోన్స్ పనికొస్తాయి కానివ్వండి, సాంగ్స్ పర్పస్ అయితే మాత్రం ఈ ఇయర్ ఫోన్స్ మీకు వర్కౌట్ అవ్వవు. ఓకే, ఎవరికైనా నా యొక్క రివ్యూ నచ్చితే కనుక ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ చేత కూడా మన యూట్యూబ్ ఛానల్ని కొంచెం సబ్స్క్రైబ్ చేయించండి. థ్యాంక్ యూ అండ్ జై హింద్.